ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ยังครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ และญาติโยม FC แฟนรายก๋านทุกๆ ท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม วัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาตี้ได้เข้ามาแล้ว ได้เมตตากดแชร์ แชร์เสียงธรรมเสียงบุญสู่กลุ่มเปื้อนๆ ในเฟซบุ๊กไลฟ์ จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบบรรยายกำเมืองพ่อง แบบเตสน์ธรรมเมืองพ่อง แล้วก็นานาสาระต่างๆ มาอู้มาจามาเตสน์หื้อฟังตั้งแต่เวลานี้เป๋นต้นไป วันนี้อากาศยามเจ๊าจะเย็นลงหน่อย แต่ตางฟ้าก็อึมครึมอยู่ ในช่วงนี้ฟ้าฝนธรรมชาติก็แปรปรวนอยู่ หลายพื้นที่ก็ยังมีน้ำท่วม ถึงแม้นตางบ้านเฮาจะสั่งซาลงไป แต่ตางภาคอื่น ภาคอีสานพ่อง ภาคกลางพ่อง ภาคใต้พ่อง ต๋ามตี้ดูข่าวผ่อข่าวก็ไปดูเปิ้นเหมือนกั๋น บางตี้ก็จ๋มธรณี บางตี้ก็ยังมอกปออยู่ได้ ความเดือดร้อนอย่างตี้ได้บอกไป มันเป๋นเรื่องของธรรมชาติ บ่มีใผตี้จะไปฝืนเปิ้นได้ แม้กระทั่งบางเตื้อเฮามาผ่อมากึ๊ดในมุมกลับมุมบวก ยกตั๋วอย่าง อย่างแม่น้ำลำคลองนี่ก็เหมือนกั๋น บางเตื้อจะมีผักบุ้งพ่อง ผักบัวลอย อย่างบ้านเฮาฮ้องบัวลอย ผักตบ ผักอย่างหมู่นี้ ออกมาเต็ม ถ้าหน้าแล้งน้ำบ่ค่อยไหล ขยะเอย อะหยังเอย ก็จะไหลมาปะ ไหลมารวมกั๋น เป๋นมลภาวะ เป๋นขยะ เป๋นภาพตี้ผ่อบ่งามหูบ่งามต๋า แล้วบ่มีใผจัดก๋านได้ ธรรมชาติเปิ้นก็จะจัดก๋านของเปิ้นเอง เฮาลองสังเกตผ่อ 10 ปี๋ หรือ 10 กว่าปี๋ หรือ 5 ปี๋ น้ำจะท่วมครั้งนึ่ง ต๋ามตี้ลองพิจารณาวิเคราะห์ผ่อ ในรอบเปิ้นฮ้องเป๋นรอบ เป๋นรอบ เป๋นรอบของเปิ้น ต้านตังหลายลองสังเกตผ่อ แม่น้ำลำคลองอย่างแม่น้ำปิงนี่ กู้เตื้อหน้าวัดเนี่ย โอ้ ดำคลึ ถ้าหน้าแล้ง เหม็นกลิ่น ขยะเอย อะหยังเอย สะปะ แต่พอน้ำท่วมตะวาวันซืนนี่ โล่งลึ โล่งลึ้ง ผักบุ้งก็บ่เหลือ ผักตบก็บ่เหลือ ป๋ายปอใผตี้ลุกล้ำเอาตี้เปิ้นไป เปิ้นก็เซาะเอาของเปิ้นคืนมา นะ อันนี้เป๋นระบบของธรรมชาติ ถ้าเฮามองโลกในแง่ดีนะ ก็ดีอย่างนึ่ง ชะล้างสิ่งสกปรกต๋ามแม่น้ำลำคลอง ขยะตี้มันซุกต๋ามหั้นต๋ามนี่ ก็เอาไหลไปหมด ก็เป๋นสิ่งตี้ดีอันนึ่ง สะอาดขึ้นมาแหม ตลอดจ๋น ฝุ่นละอองต่างๆ ตี้มันเกาะต๋ามใบไม้ใบตอก มันก็ฝนไปชะล้าง ผ่อต้นไม้ผ่อไปเลยก็เขียวขจีนะ อันนี้ถ้าเฮาผ่อในแง่ดีนะ ก็ดีไป แต่ความเดือดร้อนของมนุษย์คนเฮานั้นก็ตึงมีอยู่ละ เพราะว่าบางเตื้อ บางแห่งก็เฮาบ่ได้ว่าไปนะ บางเตื้อเฮาก็ไปบุกรุกตี้ของเปิ้น อย่างตี้แม่น้ำปิงน่ะ หลายตี้หลายแห่งเป๋นเงินเป๋นทอง เป๋นตี้เป๋นดิน ถมออกไป บุกออกไป น้ำเหมืองน้ำหยังแต่ก่อน เปิ้นเป๋นตี้ระบายน้ำ เฮาก็ไปถมเหียนะ แล้วก็พอเปิ้นเอาคืนมา เฮาก็เดือดร้อน เพราะฉะนั้นก็หื้อเฮาต้านตังหลาย ได้พินิจพิจารณาในสิ่งต่างๆ เหล่านี้โตย เปื้อบ่ได้เดือดร้อนไปหน้า ทีนี้ญาติโยมตังหลาย เฮาลองมาสังเกตผ่อว่า จิตใจ๋ของเฮาลอ บางวันก็ขุ่นมัว บางเตื้อก็ โอ้ ในรอบ 5 ปี๋ 6 ปี๋ 10 ปี๋ บ่เกยกิ๋น บ่เกยตาน บ่เกยทำบุญสุนตานหยังสักอย่าง สำมะเลเทเมา กิ๋นกิ๋นแอ่วแอ่ว ขี้คร้านพ่อง แล้วเฮาบ่กึ๊ดตี้จะชำระล้างสิ่งเหล่านี้ไปก่อ ต้านตังหลาย ก๋านชำระล้างหมู่นี้อย่างตี้ได้บอกไป พุทธเจ้าเป๋นต้น พระองค์ก็ได้ชี้แนะชี้นำ ได้บอกมา ตลอดจ๋นนักปราชญ์ราชบัณฑิตครูบาอาจ๋ารย์ ก๋านตี้จะชำระล้างจิตใจ๋เฮานั้นก็ต้องอาศัยเอาธรรมะ เอาธรรมะมากึ๊ด มาพิจารณา มาใจ๊ มาซักมาล้าง อย่างน้อยก็หื้อมันเบาบางลงไปพ่อง เปรียบเสมือนอย่างน้ำท่วมเนี่ย พอมันหมดไป น้ำท่วมแล้วไป แห้งไป ผ่อไปแล้วก็สะอาดสะอ้าน ผ่อไปแล้วก็โล่ง สบายหูสบายต๋า จิตใจ๋เฮาก็เหมือนกั๋น ถ้าเฮาเมาก็ไปหมกมุ่นอยู่ในกิเลสตัณหา ความโลภ ความโกรธ ความหลง หมักหมมเข้า หมักหมมเข้า มันก็เหม็นสาบเหม็นสาง ก็อย่างตี้ได้เปรียบไปตะกี้ ญาติโยมตังหลาย สมมุติลองผ่อ บ่ต้องไปผ่อหยังนัก น้ำแม่ข่าเนี่ย น้ำแม่ข่า มันบ่ค่อยไหล แล้วก็มีก้าขยะ มีก้ามันหยังฮู้ ขว้างลงไปติ๊กๆ เมินเข้า เมินเข้า หมักหมม มันก็ส่งกลิ่นเหม็น เหม็นเน่า แต่พอน้ำใหญ่น้ำหลากมาละละไปมันก็โล่ง จิตใจ๋คนเฮาก็เหมือนกั๋น ถ้าหมักหมมอยู่ตึงวันตึงวัน มันก็เกิดก๋านเศร้าหมอง บ่ได้กิ๋น บ่ได้ตาน อย่างเปิ้นกิ๋นเปิ้นตานก็บ่ได้ไป บางพ่องก็เมากับเงิน เงิน เงิน งาน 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 ตื่นเจ๊ามาก็หวังก็จะเงินอย่างเดียว เก็บอย่างเดียว เอาไว้นักเข้านักเข้ามันก็เน่า ฉะนั้นญาติโยมตังหลายลองกึ๊ดลองเปรียบเทียบระหว่างเอาธรรมชาติมาเปรียบเทียบกับตั๋วเฮาเน่อ ว่า โอ้ มันก็สอนธรรมะ ธรรมะก็คือธรรมชาติ ธรรมชาติก็คือธรรมะ ก็จะสูนกั๋นไป วันนี้ก็ฝากกับทุกท่านตวยว่า ก๋านสร้างความสุข ก็นอกจากเฮาจะอาศัยหลักธรรมแล้ว ก็จ๋ำเป๋นจะต้องอาศัยหลักศีลประกอบไปตวย อาศัยหลักศีลหลักธรรมประกอบไป เปื้อตี้จะจ้วยหื้อสังคมโลกของเฮาเนี่ย หยุดก๋านเบียดเบียนซึ่งกั๋นและกั๋น เจ้น ก๋านหยุดก๋าย วาจ๋า หยุดจากก๋านทำบาปอกุศลทั้งหลายทั้งปวง นั่นก็คือหยุดเบียดเบียนชีวิตร่างก๋าย บ่ไปฆ่าสัตว์ บ่ไปตัดชีวิต บ่ไปเบียดเบียนชีวิตคนอื่น บ่เบียดเบียนใผ เนี่ย เบียดเบียนในชีวิตร่างก๋าย บ่ทำหื้อเปิ้นเจ็บก๋ายเจ็บใจ๋อย่างเหล่านี้ ประก๋านต่อมา หยุดก๋านเบียดเบียนทรัพย์สินของคนอื่น ไปลักไปจกของเปิ้น ไปฉ้อไปโกงเอาของเปิ้น ยืมของเปิ้นแล้วก็หื้อฮู้จักใซ้ นึกเถิงเมื่อเฮาตุ๊กข์ นึกเถิงเมื่อเฮาลำบาก แป๋งหน้างอคอหัก ไป ไปขอเปิ้งปะอาศัยใบบุญเปิ้น อย่างบางพ่อง โอ้ ขอหยิบยืม ขอเปิ้งบุญกำเต๊อะ สัก 100 200 มะแลงเบิดจะมาหื้อนะ 3 ปี๋หายเสร็จ มีหลายอย่าง ยืมแล้วก็หื้อจะคืน เปิ้นก็มีเวลาเฮาตุ๊กข์เฮายาก เฮาก็ไปเอา หื้อเปิ้นก็จะหื้อ นะ ไปเบียดเบียนเอาทรัพย์สินของเปิ้นคนอื่น ตี้บ่ใจ้ของเฮา อันนี้หยุดกั๋นเหียพ่อง ประก๋านต่อมา หยุดประพฤติผิดจารีตประเพณีในคนฮัก กู้ฮักของคนอื่น กามตัณหาราคะเนี่ย หยุดเหียพ่อง ปัจจุบันนี้สังเกตว่า โอ้ มีแต่เรื่องแต่ราว ราคะเหล่าเนี้ย กามตัณหานัก ป้อข่มขืนลูก ปี้อ้ายข่มขืนน้อง อย่างตะวาก็มีข่าวครูพละ วางยาละอ่อน ไปข่มขืนละอ่อนเหล่านี้ เนี่ย ประพฤติผิดจารีตฮีตฮอยศีลธรรมไป นอกจิตนอกใจ๋กั๋น ถ้าหยุดเหียพ่องก็จะดี ประก๋านต่อมา หยุดอู้กำตี้มันบ่จริง อู้กำตี้มันเหลวไหล อย่างกำเมืองเขาว่ากำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา ยุยงปลุกปั่นกั๋นไป เดือดร้อน ส่อเสียดกั๋น กูว่ามึงก็มึงว่ากู สิ่งเหล่านี้หยุดได้ก็ดี หยุดต่อมาก็คือหยุดทำลายสติปัญญา หยุดทำลายสติปัญญา โดยก๋านเว้นจากสิ่งเสพติด สิ่งมัวเมาต่างๆ ตี้เป๋นเรื่องเป๋นราวเป๋นข่าวตึงวันนี้ก็อะหยัง ยาม้า ยาบ้า กัญชา เฮโรอีน ยิ่งบ่าเดี่ยวกัญชาเสรี ก็บางพ่องก็หันดี บางพ่องก็หันบ่ดี ยาม้าบ่าเดี่ยวนี้ เซาะซื้อกั๋นง่าย ตำรวจก็ปราบปรามจะเนอ ก็หมดสักเตื้อ ก็ลองถ้าเปิ้นอย่างสมัยเมื่อต้านนายกทักษิณ ปราบปรามต๋าต่อต๋า ฟันต่อฟัน หมู่ตี้ประท้วงก็เดือดร้อนแหมเมาะ เวลาป่อยปละละเลย มันก็ผุดขึ้นมาแหมเมาะ เนี่ย แล้วก็สร้างความเดือดร้อน ไปเสพนั่นกิ๋นนี่เข้าไป กิ๋นเข้าไปประสาทหลอน ทำร้าย เยียะหื้อป้อหื้อแม่ ฆ่าป้อฆ่าแม่ ฆ่าปี้ฆ่าน้อง มีสะปะ ถ้าเฮาหยุดเหีย มันก็จะน่าอยู่ โลกจะน่าดู เพราะฉะนั้น ใผตี้หยุดได้จาอี้ ก็ได้จื้อว่าเป๋นผู้ตี้มีความฮักต๋นฮักตั๋ว คนนั้นก็ย่อมจะหมดเวร ย่อมจะสิ้นภัย เพราะเฮาไปก่อกรรมกระตำเวรหยังกับใผ ก็จะมีความสุข สังคมโลกก็ย่อมตี้จะเถิงสันติสุข คนนั้นหน้อย คนนี้หน้อย หยุดกั๋นไปคนน้อย ถอยกั๋นไปคนละศอก มันก็จะทำหื้อโลกน่าอยู่ มีก๋านเบียดเบียนบีฑากั๋น ก็จะสันติสุข สันติภาพก็จะเกิดขึ้น รวมความว่าจะอยู่หื้อดี แล้วก็มีความสุข ก็ต้องอยู่ร่วมกั๋นด้วยไมตรี ปลูกไมตรี บ่ล่วงศีล บ่ล่วงธรรม มีศีลห้าข้อ อย่างตี้ได้บอกไป ตี้พุทธเจ้าได้ทรงบัญญัติไว้ ถ้าทั่วโลกเฮามีศีลห้า โลกนี้จะน่าอยู่ มีก๋านเบียดเบียน บ่มีก๋านไปทำร้ายหยังกั๋น ต่างคนก็ต่างประพฤติปฏิบัติ ต่างคนก็ต่างมีศีล คืออยู่ร่วมกั๋นด้วยไมตรี มีศีลมีธรรม ประก๋านต่อมา ยินดีในสิทธิของต๋น ยินดีในสิทธิของต๋น บ่ล่วงศีลห้า อย่างข้ออทินนากา ข้อกาเมกั๋นเนี่ย สิทธิเฮามีจาใดก็ใจ๊สิทธิ แต่จะไปล่วงสิทธิของคนอื่น บ่าเดี่ยวนี้เฮามักจะได้ยินสิทธิเสรีภาพ สิทธิเสรีภาพถ้ามันเกินขอบเขตล้ำไปก็บ่ดี อะหยังก็สิทธิของเฮา สิทธิตี้เฮาจะต้องพึงได้ บางเตื้อมันก็มีขีดจ๋ำกัดของเปิ้นพ่อง ยินดีในส่วนของเฮา หรือว่าบางเตื้อก็สละสิทธิ์ของเฮาไปพ่อง เปื้อคนอื่นก็ดี ประก๋านต่อมา บ่สับสนในก๋านประเวณี ก็คือบ่ล่วงศีลล่วงธรรมข้อตี้สาม บ่ไปประพฤติผิดในกาม ลูกใผเมียใผ ลูกเปิ้นเมียเปิ้น ลูกตั๋วเมียตั๋ว เฮาก็ของใผของมันอี้เต๊อะ ประก๋านต่อมาก็คืออู้จ๋าด้วยความซื่อสัตย์สุจริต บ่ยุยงปลุกปั่น บ่ยุบ่แย่ บ่ยุแยงตะแคงฮั้ว อู้จ๋ากั๋นแต่ในสิ่งตี้เป๋นสัจจะวาจ๋าความจริง อันต่อมาก็คือเคร่งครัดในความบ่ประมาท ก็คือบ่ล่วงศีลล่วงธรรม โดยเฉพาะศีลข้อห้าเนี่ย ตี้เปิ้นว่าสำคัญตี้สุด ถ้าจดเข้าไปแล้วไปหมด สี่ข้อนั้นจะบ่เหลือละ เพราะฉะนั้นก็หื้อประพฤติบ่ผิดพลาด แล้วก็ฉลาดในก๋านดำเนินชีวิต ประกอบกิจโดยความซื่อสัตย์สุจริต ซื่อตรง ยุติธรรม โดยก๋านนำเอาธรรมะไปปฏิบัติขัดเกลาอัธยาศัย ก็จะทำหื้อเฮาต้านตังหลายอยู่กั๋นอย่างมีความสุข ร่วมแรงร่วมใจ๋กั๋นหยุดประพฤติเหลวไหล ห่างไก๋จากอบายมุข แล้วทุกท่านก็จะมีความสุขเน่อ ญาติโยมต้านตังหลาย ในช่วงนี้ก็จะเป๋นช่วงของเทศกาลทำบุญ นั่นก็คือบุญประเวณี บุญก๋านตอดกฐินสามัคคี หลายวัดหลายวาก็ช่วงหลังๆ ก็จะเริ่มแน่นขึ้น แน่นขึ้น เพราะใก้จะหมดเขต ใก้จะหมดหน้าของเปิ้น เพราะพระพุทธองค์บัญญัติไว้ มีเวลาจ๋ำกัดเพียง 1 เดือน พิธีบุญในพระพุทธศาสนาเฮาญาติโยมตังหลายมีหลายอย่าง แต่ส่วนมากวิธีทำก็จะซ้ำๆ กั๋น ต่างกั๋นออกไปพ่องก็เพียงบุคคล สถานตี้ สิ่งของและเหตุตี้ปรารภกั๋นเต้าอั้น มีวิธีบุญตี้แปลกนะ เนี่ย เปิ้นฮ้องวิธีบุญแปลก พิธีบุญตังหลายอยู่ แปลกกว่าวิธีบุญตังหลายอยู่อย่างนึ่ง นั่นก็คืองานบุญตอดกฐินเนี่ย มันแปลกจาใด เปิ้นถึงบอกเป๋นบุญแปลก พิธีตอดกฐิน ซึ่งจัดว่ามีเรื่องแปลกอยู่หลายอย่าง ก็คือกิริยาตี้ทำก็แปลก แตนตี้จะใจ๊กำว่าถวาย แต่เปิ้นบ่ใจ๊กำว่าถวาย เปิ้นใจ๊กำว่าทอด หรือกำเมืองฮ้องตอด ซึ่งเป๋นกำตี้ใจ๊กั๋นนัก ถ้าเป๋นทอดนี่ ทอดกฐิน ทอดไข่ กำหมู่นี้ใจ๊กับป้อครัวแม่ครัวปู้นลูก ทอดกุ้ง ทอดป๋า ทอดไข่นะ จื้อก๋านทำบุญก็แปลก จื้อก๋านทำบุญก็แปลก ก็คือจื้อว่ากฐิน เสียงไปพ้องกับจื้อต้นไม้ อย่างว่า ปี๋นี้มันมีกฐินก็ โอ้ ไปเลอะหยัง เนี่ย เขาไป อันนี้เป๋นแปลก ตี้อยู่ต๋ามฮั้วบ้านฮั้วป่า ตี้เปิ้นเอามาจิ้มน้ำพริกน่ะ ผักกฐิน แล้วก็ยังมีแหมอันนึ่งก็เช่น จ๋ำกัดประเภทตาน กฐินต้องเป๋นสังฆตานอย่างเดียว จะจ๋ำเพาะเจาะจงคนอื่นคนนึ่งก็บ่ใจ้ เนี่ย อย่างเปิ้นว่าผ้ากฐินทานนี่เป๋นของบริสุทธิ์ดุจเลื่อนลอยมาโดยนภาอากาศ ตกลงในท่ามกลางสงฆ์ จะได้จ๋ำเพาะเจาะจงเป๋นของภิกษุรูปใดรูปนึ่งก็หามิได้ เนี่ย เปิ้นจ๋ำเพาะเจาะจง บ่ใจ้ว่านี่ตานตุ๊หลวง นี่ตานตุ๊น้อย ตานบ่มี แล้วแต่สงฆ์จะทำ จะยกหื้อใผ ประก๋านต่อมากฐินนี้จ๋ำกัดเวลา มีเวลาสำหรับก๋านทอดกฐินน่ะ เพียง 1 เดือน เกินจากหั้นไปบ่ใจ้กฐิน อย่างหลังเดือนยี่เป็งจบไป วันแฮมค่ำไป มิใจ้กฐินละ หมดเขต โอ้ วันนี้ตุ๊ลุง เฮาใค่ตอดกฐินเน่อ เฮาจะตาน 10 ล้านนะ หลังจากเดือนยี่เป็งปู้นนะ ไม่ได้ บ่เป๋นกฐิน ฮับได้ก็ฮับได้ก่ะ แต่บ่ใจ้ฮับกฐินเน่อ ถวายเป๋นผ้าป่า ถวายเป๋นสังฆตาน ถวายมันได้หมด แต่กฐินนี่หมดเขต เนี่ย เพราะว่าจ๋ำกัดเวลา เปิ้นถือว่าเป๋นบุญแปลกนะ มีเวลาเพียง 1 เดือน จ๋ำกัดงาน จ๋ำกัดงานก็คือ พระตี้ฮับกฐินต้องครองกฐินหื้อเสร็จในวันนั้น สมมุติอย่างวันตี้ 6 วัดวังสิงห์คำตอดกฐินทำพิธีอย่างเสร็จเรียบร้อย อุปโลกน์อปโลกนกรรมอย่างเรียบร้อย ก็ต้องทำพิธีกรานกฐิน ทำพิธีครองกฐินหื้อเสร็จในวันนั้น แล้วก็จำกัดไทยธรรมของตี้จะถวายต้องเป๋นผ้าตี้ตัดเย็บเป๋นจีวรสังฆาฏิสบง สำคัญ นอกจากนั้นเพราะว่าบริวารกฐิน บริวารกฐิน แต่บ่าเดี่ยวนี้ส่วนมากปู๊น วัดนี้ตอดกฐินได้กี่ล้าน วัดนี้ได้กฐินกี่แสน ปู๊น ไปเน้นกั๋นตี้สตางค์ แต่จริงๆ แล้วกฐินคือผ้า ตี้สำคัญน่ะ ผ้าสำคัญกว่า แต่มันก็ปอๆ กั๋น อย่างโยมว่า โอ้ อันบ่าเดี่ยวมีก้าเป๋นสตางค์ มันก็ปี๋นึ่งอะ มีรอบนึ่ง อันเนี้ยจะเป๋นบุญใหญ่ แต่ละวัดแต่ละวา เปิ้นก็จะได้ใจ๊ปัจจัยส่วนเนี้ย ไปทำนุบำรุงวัดวาอาราม ทำนุบำรุงสิ่งก่อสร้างต่างๆ หื้อมัน ตี้มันชำรุดคร่ำคร่า หื้อมันดีขึ้น ก็เลยจ๋ำเป๋นอะ ตึงผ้าตึงสตางค์ในเต๊อะ ถ้าเอาก้าผ้าบ่ได้สตางค์ มันก็ลำบาก อันนี้บ่ใจ้ว่าขัดวินัยนะ ปอๆ กั๋น แต่ตี้สำคัญตี้สุดในกฐินคือผ้า นอกนั้นพอบริวารกฐิน อย่างเจ้าภาพเจ้าศรัทธาเปิ้นก็จะสรรหาปัจจัย เพราะว่ามันเป๋นงานก๋านกฐิน เป๋นก๋านทำบุญกฐิน มันมีครั้งเดียว 1 เดือนเดียว ส่วนผ้าป่าก้า อย่างอื่นนั้นเฮาจัดกั๋นได้ตลอด อย่างเฮาจะสังเกตหันบ่าเดี่ยวเนี่ย วัดนั้นได้ก้าอั้น วัดนี้ได้ 10 ล้าน 20 ล้าน 100 ล้าน บ่ฮู้มันนะ แล้วแต่สายบุญของใผของมัน แล้วก็จ๋ำกัดผู้ฮับ พระตี้จะฮับกฐินจะต้องอยู่จ๋ำพรรษาครบ 3 เดือน จะไปๆ มาๆ ก็บ่ได้ แล้วก็จะต้องใจ๊สังฆกรรมในก๋านประกอบพิธีกรรมห้าต๋นห้ารูปขึ้นไป อันนี้เปิ้นฮ้องว่าบุญแปลกบุญกฐิน กฐินเป๋นบุญพิเศษ ญาติโยมตังหลาย มีความแปลกจากบุญอื่น แล้วก็มีอานิสงส์นัก เพราะฉะนั้นเมื่อเถิงฤดูก๋านตอดกฐิน เปิ้นก็จึงนิยมตอดกฐินกั๋นนัก โดยเฉพาะชาวไทยประเทศไทยเฮานี่ ก็จะมีก๋านทำบุญหลายวัดหลายวา หลายตี้หลายแห่ง แม้กระทั่งพระบรมวงศานุวงศ์ เจ้าฟ้ามหากษัตริย์ เปิ้นก็ทรงโปรดในก๋านไปตอดกฐิน ไปถวายผ้าพระกฐิน ตี้เปิ้นฮ้องกฐินหลวง กฐินพระราชทานอย่างหมู่นี้ เพราะฉะนั้นก็วันนี้ตุ๊ลุงจึงได้นำเอาเรื่องราวต่างๆ เหล่านี้ มาอู้มาจ๋า สลับกับก๋านเตสน์แบบปื๊นเมืองเนาะ ปื๊นเมืองก็เดี๋ยวก็จะเซาะธรรมม่วนๆ ทำเรื่องมาเตสน์สลับกั๋นไปพ่อง เปลี่ยนบรรยากาศไปพ่องเนาะ เปลี่ยนบรรยากาศได้มาอู้มาจ๋ากับญาติโยมศรัทธาครูบาอาจ๋ารย์ตวย ก็หวังว่าเรื่องราวตี้นำมาอู้ในวันนี้ คงจะเป๋นประโยชนะกับทุกท่านบ่นักก็น้อย ลองนำไปกึ๊ดพิจารณา โดยเฉพาะตี้อู้ไปในเรื่องของก๋านหยุดก๋านเบียดเบียน หยุดก๋านทำบาปอกุศลต่างๆ แล้วหันมาฮักษาศีล ประพฤติวัตร ปฏิบัติธรรม ปล่อยวางเป๋นครั้งเป๋นคราวไป จีวิตเฮาก็จะมีความสุข จะไปปล่อยหื้อกิเลสตัณหา อวิชชาต่างๆ ครอบงำนักล้ำไป เอาศีลเอาธรรมชำระล้างหื้อพ่อง ลองผ่อ ญาติโยมตังหลาย โอ้ ตุ๊ลุงต๋นใด ตุ๊เจ้าต๋นใดก็บอกหื้อละ ละ ละ ลอง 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 เฮาลองผ่อลอ มันจะแต๊กับบ่แต๊ อย่างตุ๊เจ้าเปิ้นว่าก่อ ตุ๊เจ้าก็บ่ใจ้เอาของตุ๊เจ้านะ ธรรมะเหล่านี้เป๋นธรรมะของพระพุทธเจ้า พระองค์ได้ทดสอบทดลองมาสะปะสะปันละ ก็จึงนำมาเผยแพร่ มาชี้แนะบอกหื้อเฮา เปิ้นจึงบอกว่าโปรดเวไนยสัตว์ เวไนยสัตว์ก็คือหมู่เฮาสัตว์โลกนี่แหละ เปื้อหื้อได้หลุดป๊น ข้ามโอฆะวัฏฏะสงสาร เฮาจะได้สบายก๋ายสบายใจ๋เน่อ ฝากไว้กับทุกท่าน นำไปกึ๊ดพิจารณาในวันนี้ตวย ก็ ท้ายรายก๋าน ก็วันนี้จะได้อู้ได้จ๋ากับญาติโยมศรัทธา ทั้งจากหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นตี้ฮับฟังตางบ้านตางจ้องตวย ก็ก่อนตี้จะได้ตั๊กได้ตายได้อู้ได้จ๋า ได้ประชาสัมพันธ์ข่าวสาร ก็ขออนุญาตตั๊กตายถวายก๋านต้อนฮับครูบาอาจ๋ารย์ญาติโยมตางหน้าจอเฟซบุ๊กไลฟ์กั๋นก่อนเนาะ แล้วกำเดียวตางสถานีวิทยุ อี่ป้ออี่แม่ตี้ฟังอยู่ตางบ้านก็ ถ้าจะหื้อก๋ำลังใจ๋ จะโทรเข้ามาร่วมรายก๋าน จะแจ้งผลก๋านฮับฟัง ก็จะเป๋นก๋านดียิ่งเน่อ วันนี้เจริญปอนต้อนฮับปี้หนานอินสม เจ็ดสี ได้เข้ามาชมมาปอกั๋นวันนี้ แล้วก็เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์เน่อ ปี้หนานจรัญ ปิยะจันทร์ ตั๋วหนังสือหน้าคอมมันนิ่ว ต้องเพ่งต๋าหน่อย แห่งอาสรมปิยะจันทร์ดอยซิว อันนี้ตุ๊ลุงตั้งของเปิ้นเน่อ อาสรมปิยะจันทร์ บ้านเปิ้นม่วน บ้านปี้หนานนี่ เข้าไปหั้นจะครึ้มต้นไม้ต้นตอกเย็นสบาย แล้วปี้หนานเปิ้นแป๋งอะหยังก็ บ้านเปิ้นมอกม่วน มอกกุฏิตุ๊เจ้าเนี่ย เพราะปี้หนานเปิ้นเป๋นโสดอยู่ บ้านเปิ้นม่วน จุ่มเย็น ใจ๊จีวิตแบบสมถะ เปิ้นเกยอยู่วัดอยู่วา ก็เลยเอาจีวิตแบบตี้เกยอยู่น่ะไปใจ๊บ้าน ก็ตึงวันเปิ้นจะโทรมาหื้อก๋ำลังใจ๋ เจริญปอนขอบคุณเน่อกับปี้หนานตวย เจริญปอนโยมแม่สุปราณี รูมา ม่วงเขียว ม่วงเขียวดอยสะเก็ด ม่วงเขียวสันก๋ำแปง ม่วงเขียวน้ำจำนี่ นี่ก็ โอ้ ก๋านงานวัด วัดเฮามีก็นำโรงตาน ดอกเมียงมาจ้วยตวย ก็ขอบคุณเน่อ เจริญปอนปี้หมอมัทนา อำพันธ์ ไปลืมเน่อ วันตี้ 6 เอานกยูงมาสักตั๋ว นกยูงตั๋วใหญ่ก็ได้ ตั๋วก๋างก็ได้ ตั๋วน้อยมันเต้าหมา หันเปิ้นแต่งเปิ้นดาไปหลายวัด ไปหลายตี้ จะไปละวังสิงห์คำเน่อ ลูกกำพร้าน่ะ ลูกหล้าครัวฮอมน่ะ บ่าเดี่ยวมันจะลูกหล้าครัวฮอมละ เอาไปตางอื่นกั๋นหมด เหลือน้อยมาวังสิงห์คำน่ะ เจริญปอนโยมแม่นวลสิริ หินเขียว อันนี้ก็เหมือนกั๋นเน่อ วันตี้ 6 ห้ามขาด ต้องเอานกยูงมาสักตั๋ว นกยูงก็ได้ ต้นคาก็ได้เน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น เจริญปอนโยมปี้สุจินต์ โอ้ พูกวันฮือเปิ้นจะบินไปปู๊นน่ะ เสียดายบ่ได้ไปตวย เมากฐิน ไปก่อครับวันนี้ โยมปี้สุจินต์ โยมต้าน สท. สุจิรา มื้อนี้กลุ่มเปื้อนดอยสุเตพ นี่ก็ มีกิ๋นมีตาน สี่ห้าสหายเปิ้นบ่ละตุ๊ลุง ก็ขอบคุณตวยเน่อ วันตี้ 6 วันนั้นอู้เถิงต้านรองวันเพ็ญว่า เออ สุมาเต๊อะเน่อเจ้า จะไปตวยปี้น้องดอยสุเตพไปหรอ จะไปเยอรมนี เออ เดินตางโดยสวัสดิภาพเน่อ ถ้าปิ๊กมาก็เอามันนี่ ไปเยอรมนีแล้วปิ๊กมาเอามันนี่ เป๋นหยัง มาฮ่วมมาลูนก็ได้ เจริญปอนโยมปี้จันทร์สาย แปงหลวง สาธุเจ้า น้อมถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์เน่อ เจ้าอาวาสวัดเจดีย์แม่ครัว วันนี้ได้เข้ามาติดต๋ามฮับชมฮับฟังเป๋นประจ๋ำ เป๋นก๋ำลังใจ๋ กฐินหลวงป้อวันตี้ วันเดียวกั๋นนะกะฮะ ถ้าตางปู๊นเหลือนักก็เอาหางมันก๋ำปุ้งมาตางเพพ้นเน่อ เจริญปอน โยมสุรัตน์ เสาคำ โยมตู่เน่อ นี่ก็เหมือนกั๋นเน่อ อาสรมวิเวกวนาราม เจิญเน่อ ตึงลูกเลี้ยงเอี้ยงคำ ลูกน้องป้องป๋าย เป๋นแม่แอ่วสายบุญมาตานบุญตวยกั๋นเน่อ ตี้วัดวังสิงห์คำ แป๋งต้นใหญ่ๆ มา ไปแอ่วกั๋นมาหมดแล้วเหรอ วันนี้แอ่วในวังให้พ่อง เอานกยูงเอาต้นมาตานตวยกั๋นเน่อ วันตี้ 6 ช่วงตี้เขาตอนแล้ว จะร่วมบุญกุศล เจริญปอนโยมสังวาลย์ จันทร์แก่น กราบไหว้สาสาธุ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ วันนี้ได้เข้ามาเป๋นก๋ำลังใจ๋ คอมเมนต์ ตุ๊ลุงเสียงทอง เสียงก็บ่ทองนะ อะแฮ่ม อะแฮ่มนี่ป้อเลี้ยงเหย ต๋าก็เหมยๆ แต่ว่าแม่เลี้ยงว่า อ๋อ ไปดีอินดู ต๋าหม่อนต๋าเหมย เป๋นสักวัน ก็วันไหนตี้ยังตื่นมา ยังมีลมอยู่ก็สู้กั๋นไป ใก้เข้ามานับถอยหลังไปตึงวันตึงวัน ก็ขอบคุณขอบใจ๋ป้อเลี้ยงเป๋นก๋ำลังใจ๋ แล้วก็ขอบคุณอนุโมทนาบุญยิ่งแตนศรัทธา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา 3-4 ปี๋มาละ เป๋นประธานใหญ่เต๊อะ เจ้าภาพเจ้ามูลศรัทธาเก๊าในก๋านทำบุญตอดกฐิน ปี๋นี้ก็เช่นเดียวกั๋น ป้อเลี้ยงก็เป๋นเจ้าภาพเจ้าศรัทธาเก๊า แต่ว่าประธานป้อเลี้ยงบอกว่า เอาหื้อเปิ้นเป๋นไปเต๊อะ มาจ้วยกั๋นบ้านเฮา มันอยู่ตี้ใจ๋ต้าน เออ โมทนาสาธุ ก็ป้อเลี้ยงเปิ้นก็ ความจริงก็ร่วมกั๋นนั่นละ แต่ว่าหื้อเกียรติเปิ้นตังนอกมา ของป้อเลี้ยงเปิ้นตึงมีปัญหาอยู่ละ จะใดก็ตึงเสี้ยงสตางค์อยู่ละ ใผบ่มาก็ป้อเลี้ยงก็ตึงฮองบ่อนอยู่นี่ ก็ขอบคุณปี๋นี้ได้ตั้งจิตอธิษฐานไว้ ตอดกฐิน เป๋นเจ้ามูลศรัทธาเก๊าตวยตึงสองต้าน ขอบคุณเน่อ ปี๋นี้ป้อเลี้ยงก็ตั้งเก๊า ตั้งเก๊าตั้งกั๋นเป๋นเจ้าภาพตอดกฐิน โดยปัจจัยกฐิน 300,000 บาทถ้วน แล้วก็ผ้าป่าหางกฐินแถม 50,000 แล้วก็เป๋นก้าสำรับกับข้าวดอกไม้ดอกหยังแหมประมาณ 50,000 เบ็ดเสร็จต่างๆ ตั้งไว้ประมาณ 500,000 บาทในปี๋นี้ ก็อนุโมทนาบุญกับป้อเลี้ยงแม่เลี้ยงเป๋นอย่างยิ่ง ตี้ได้จ้วยเหลือ โดยได้ทำนุบำรุงพระพุทธศาสนามาตลอดเน่อ ขอบุญกิ๋นบุญตาน ได้เป๋นผลสะท้อนย้อนไปอภิบาล หื้อได้หมื่นเต้าแสนเต้าล้านเต้าทวีคูณเน่อ ตี้สำคัญหื้ออยู่ดีมีสุข สุขภาพแข็งแรง อันเนี้ยสำคัญ ถ้าสุขภาพย่ำแย่ มีเป๋นปันล้านก็บ่มีความหมาย ขอหื้อสุขภาพแข็งแรง กึ๊ดกิ๋นกึ๊ดตานกั๋นไปเน่อ อยู่ดีมีสุขตวย แล้วก็อนุโมทนากราบขอบพระคุณ ในเมตตาบารมีธรรมของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ต้านเจ้าอาวาสวัดคันธารามต้งอ้อ อำเภอสันป่าตอง วัดสี่จี ใผตี้เกยไปแอ่ว ใผตี้เกยไปไหว้พระขอปอนหลวงปู่ องค์ปู่ท้าวเวสสุวรรณก็ดีเน่อ นั่นน่ะ วัดเปิ้นก็ม่วน ต้านเจ้าอาจ๋ารย์มหาบัณฑิต ญาณเมธี ก็ได้ร่วมโมทนาบุญกุศลในก๋านตอดกฐินกับวัดวังสิงห์คำนึ่งก๋อง นึ่งก๋องก็คือ 100,000 บาทถ้วน ก็ได้ฮับไว้เรียบร้อยแล้ว กราบขอบพระคุณในเมตตาบารมีธรรมของต้านเจ้าตวย เจริญปอน ยายเพลินเปื้อนเกษตรเน่อ ก่ำลังฮับชม เจริญปอนโยมแม่ปราณี พยัคฆไคหพลเน่อ เสือใต้ ไปเมาไปตี้อื่นเน่อ ก็เดี๋ยวกับแม่ไปหั้น เดี๋ยวกับแม่ไปนี่ ไปลืมในวังเน่อแม่เน่อ ไปตี้อื่นไปได้ แต่ห้ามลืมในวังนะ ถ้าลืมในวังนี่จะตัดสำมะโนครัวเน่อ ห้ามมาในเวียง อันนี้อู้เล่นไปแล้วเน่อ ก็เดี๋ยวจะงอนหำว่า อู้เล่นแซวเล่นไปได้ ยายเพลินเปื้อนเกษตร แล้วก็แม่ปราณี พยัคฆไคหพล แม่ปราณีว่าครับ สาธุเจ้า ต้านเจ้าสาธุ เจริญปอน เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว นิสิงห์เหนือ หอมมาละ 2 ล้าน เออ บ่ใจ้ 2,000 สาธุ ขอบคุณโยมแม่ตวยเน่อ นี่ก็ โอ้ เป๋นห่วงเป๋นหาม เปิ้นว่าเป๋นตุ๊ลูก เป๋นตุ๊ลูก มีหยังตี้ได้อู้ซื่อๆ เนาะ ได้กิ๋นหยังล้ำๆ ดีๆ ก็กึ๊ดเติงหา ส่งมาหื้อได้ฉันตลอด ล้ำละจ้างรถแก๊ปปะ จากเจดีย์แม่ครัวปะ มาส่งวังสิงห์คำไปปะโล อันเนี้ย ก็โดยบุญบารมีความเคารพนับถือกั๋น ขอบคุณเน่อ กับโยมแม่จันดี วิสุทธินันท์ตวย เจริญปอนโยมปี้อัญชลี คำกิติ อย่าลืมนะ วันตี้ 6 เอาตระกูลคำกิติแปงต้นใหญ่ๆ มาเด้อ เอามาฮ่วมกิ๋นตวยกั๋น เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ อันนี้เปิ้นจ้างกับฮูปการ์ตูนละ พิมพ์ไปจ้างนะ จ้างเฮาส่งข้อความไป ปิ๊ง ก็ส่งกับฮูป พิมพ์ไปจ้าง เดี๋ยวจะสอนชั่วโมงละปันเนาะ ก็สอนเล่นนี่นะ ชั่วโมงละปัน โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนโยมป้าพัก นี่เปิ้นชม เข้ามาผ่อมาชมป้าพัก ผักสด อันนี้ก็เหมือนกั๋นเนาะ แม่เลี้ยงผักเนาะ เอาต้นไปตั้งกาดพ่อง บ่เลี้ยงไปเลี้ยงใหญ่ อย่างตี้ได้บอกเฮา คราวนี้มันเลยเลข 6 แล้วนะ มันต้องไปสนอย่างละ กิ๋นไปตานไป อะหยังก็พร้อมหมดละ สร้างของเฮา สร้างสะพานบุญ สร้างหนตางของเฮาไปหน้า ฝากไว้เนาะ ของแม่เลี้ยง ป้อเลี้ยง ป้อเลี้ยงมณิษฐ์ ต้าน สท. มณิษฐ์ โยมแม่เลี้ยงผักตวย เจริญปอน โยมชนจันทร์ สอนคำ ไหว้สาเจ้า สาธุ เจริญปอน แล้วก็สุดท้าย โอ้ ตุ๊ปี้สมพร นี่ก็ปะต้อมเจ็ดสะน้อยเนาะ เอาตังเจดีย์เหลี่ยมมาพ่องเนาะ นี่ลูกศิษย์เปิ้นก็นักเหมือนกั๋น วันนี้เข้ามาชม สาธุ อนุโมทนาบุญขอบคุณตวย ก็วันนี้ได้ตั๊กได้ตายญาติโยมตังหลายตังหน้าจอเฟซบุ๊กไลฟ์ แต่ว่าขอบคุณเนาะ โยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย แม่ริม แล้วก็ปี้อ้ายพรชัย ปี้อ้ายพรตรี ปี้อ้ายพรตรี โยมปี้แสงสา เด็กชายแสงเมือง บุญชัย แล้วก็ปี้อ้ายจันต้า ปี้อ้ายยง ปี้ยง ร่วมโมทนาบุญ มีตะวานี้ อะหยังพ่องก็ ปู่ตั๋วหนอน กับกฐิน รวมเบ็ดเสร็จตึงสามครอบครัว เป๋นเงิน 2,000 บาท ขอบคุณอนุโมทนาบุญตวยเนาะ กับโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย โยมปี้อ้ายพรตรี โยมปี้แสงสา เด็กชายแสงเมือง บุญชัย โยมจันต้า โยมยง โยมยง ร่วมโมทนาบุญตวย แล้วก็มีแหมต้านนึ่ง ตะวานี้ตุ๊ลุงบ่ได้จด แม่เฮาอยู่ตังเจียงดาวอีกอะ เปิ้นส่งมา นี่เปิ้นติดต๋ามฟังกั๋นตางเฟซบุ๊กไลฟ์ ตางยูทูบ ย้อนหลังพ่อง ได้แจ้งเข้ามาก็เลยบ่ได้จด บอกว่าแม่แลงจะโทรปิ๊ก เลยบ่ได้โทรสักกำ ลืมเยียะก๋าน ก็ช่วงนี้อาจจะแวบๆ หายพ่องเนาะ อย่างตี้ได้บอกไป บางเจ๊าก็อาจจะบ่ได้ไลฟ์สด เพราะว่างานศาสนกิจ ภารกิจตี้จะต้องทำ มันมีตั้งแต่วันตี้ 6 งานกฐิน วันตี้ 6 งานทำบุญตอดกฐินเนี่ย ก็ลวดประชาสัมพันธ์เจิญเนาะ ตังเอฟซี ตึงรายก๋าน ตึงเฟซบุ๊กก็ดี ตังสถานีก็ต๋ามเนาะ มาฮ่วมกิ๋นฮ่วมตาน โดยกำหนดก๋านทำบุญกฐินของวัดวังสิงห์คำ วันตี้ 5 เป๋นวันตกแต่งดาองค์กฐิน จัดเตรียมความพร้อม เมื่อแลงก็จะมีก๋านแห่บริวารกฐิน องค์กฐินรอบหมู่บ้าน ไปฮับเอาต้นศรัทธาวัดวังสิงห์คำ ต๋ามบ้านต๋ามจอง แห่แหนแต๋นแต๊ ใผใค่ฟ้อนใค่รำก็ต๋ามสบาย รอบบ้าน แล้วก็เอามาพร้อมกั๋นตี้วัด เมื่อคืนก็จะมีพิธีเจริญพระพุทธมนต์สมโภชองค์กฐิน วันตี้ 6 กิ๋นข้าวน้ำจ้ำข้าวงาย แล้วก็รอความพร้อมอู้จ๋ากั๋นไป เตรียมความพร้อม กิ๋นข้าวตอนแล้ว เวลาบ่ายโมง บ่ายโมงป๋าย เฮาก็จะได้อัญเจิญผ้ากฐิน แล้วก็บริวารต่างๆ ทั้งของเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ และปี๋นี้ก็ได้รับแจ้งจากคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ ซึ่งได้ขอประทานพระบรมสารีริกธาตุ ขอพระราชทาน ขอประทานจากเจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปรินายก พระองค์จะได้โปรดประทานพระบรมสารีริกธาตุ เพื่อมาบรรจุในพระธาตุ หรือว่าเอามาหื้อญาติโยมศรัทธาได้สระสรงตวย ตะคืนได้รับแจ้งจากคุณโยมบุญชัย ปี๋นี้ก็เป๋นนาบุญของป้อเลี้ยงแม่เลี้ยงตวย ของญาติโยมศรัทธาเอฟซีเฮาตวยเน่อ ปี๋นี้เป๋นบุญได้ฮับทั้ง ได้ฮับประทาน หรือว่าพระราชทานก็ได้ พระบรมสารีริกธาตุจากเจ้าประคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปรินายก ประมุขสงฆ์ของประเทศไทยเฮา ได้ประทานพระบรมสารีริกธาตุ แล้วก็เจ้าประคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม เลขานุการเจ้าประคุณสมเด็จพระสังฆราช ได้โปรดประทานผ้าไตร มอบมาตังคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดวิชา คุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ น้อมนำมาถวายตวย ก็เป๋นบุญเป๋นกุศลกับหมู่เฮาทุกท่าน โมทนาสาธุตวยกั๋นเน่อ แล้วก็ เมื่อเฮาแห่องค์กฐินเสร็จเรียบร้อยแล้ว ก็เริ่มเข้าสู่พิธีการต่างๆ จ๋นเสร็จสิ้นเน่อ อันนี้เป๋นกำหนดก๋านทำบุญในวันตี้ 6 วันตี้ 5 ตี้ 6 วันตี้ 5 วันดา วันตี้ 6 เป๋นวันตาน อี่ป้ออี่แม่บอกว่า โอ้ มาตัดกั๋นตุ๊ลุง วัดอี่แม่ก็วันตี้ 6 วัดนั้นก็วันตี้ 6 มันตึงนัก เพราะเหลือเวลา 2 วัน วันตี้ 6 วันตี้ 7 วันตี้ 8 เป๋นวันสุดท้ายของก๋านตอดละ เพราะฉะนั้นมันจะไปยัดกั๋น วันตี้ 6 เป๋นวันติ๊ด เกือบจะทุกวัด เกือบจะตี้ตกค้างแหละ แต่มันจะอัดกั๋นวันติ๊ดวันหยุดเนาะ ก็เป๋นหยังไปตี้อื่นก่อนก็ได้แม่ หรือว่ามาวัดนี่ก่อนวันตี้ 6 ก็ได้ เพราะเปิ้นบ่ตอดตลอด เฮาเอาตางมาฮอมก่อน แล้ววันตี้ 6 ก็โมทนาร่วมกั๋นก็ได้ อันนี้ก็บ่ว่ากั๋นเน่อ อันนี้เป๋นกำหนดก๋านทำบุญ ส่วนของวัดฝายหิน วัดฝายหินสถานีเฮา วันตี้ 29 เน่อ จะไปละไปลืม วันตี้ 29 ตี้วัดฝายหิน กฐินของมหาวิทยาลัยเจียงใหม่ ทุกองค์กรทุกคณะของมหาลัย เปิ้นจะไปตอดถวายเป๋นประจ๋ำทุกปี๋ เพราะวัดฝายหินอยู่ในความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ ในส่วนของเฮาก็เจาะฮอมกั๋นไป ต๋ามก๋ำลังศรัทธา เปิ้นจะเอาบำรุงกั๋นน้ำกับไฟสถานีตวย ก็เจิญจวนทุกท่านเน่อ เหลือเวลาแหมหน้อย จะได้ตั๊กตายปี้น้องตางบ้านตางจอง ใผฟังอยู่ตี้ไหนตางใด ส่งจิตส่งใจ๋ ส่งก๋ำลังใจ๋ รายงานผล จะไปฟังบ่ดาย รายงานผลเข้ามา แต่ว่า โอ้ มีเหตุสามสาย มีของใผ ของป้อเลี้ยง ของแม่หม่อนจันทร์คำ และของใผของคน โด อู้มาแอบแอบแอบชั่วโมง อี่ปุ๋มแวบปองแวบปอง มีคนฟังสามคน อายหื้อเปิ้นเน่อ เหลือเวลาแถม 9 นาที 9 นาที มีเวลาปะเลอะ จะเปิดโอกาสหื้อตางบ้านได้โทรเข้ามา สายแรกเข้ามาละ อันนี้ก๋ำลังใจ๋ เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ จุสิงห์คำ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ตี้วัดตี้วาเน่อ นับศีลนับบุญตวย โอ้ ใก้ก๋านใก้งานมาแล้วเน่อ ก๋ำลังใจ๋ต้านพระครูเน่อครับ สาธุ โอ้ ดีใจ๋เป๋นเน่อ ได้ตึงพระธาตุ ได้ตึงพระไตรตวย โอ้ บุญก๋านเฮา โอ้ กับต้านพระครู บุญบารมีออกได้นะครับ ตะคืนปอนนอน ละ ทำดีไว้เต๊อะ โอ้ เข้ามา ครับ สาธุ โอ้ บุญฮักษาตวยกั๋น บุญหมู่เฮาตังหลาย จ้างอู้จ้างจ๋าว่า โอ้ ดีอกดีใจ๋ครับ ไหว้สาเน่อ สาธุ อนุโมทนาบุญครับ ตั๋วน้อยบ่เอาอะ ฮะ เอาตั๋วก๋างตั๋วใหญ่ว่ะ ตั๋วน้อยบ่เอา มันปิ้ง มันปิ้งบ่ได้ โอ้ จะได้บุญกิ๋นบุญตานบุญบารมีมาเต้าใดก็แล้วแต่ศรัทธาเปิ้นนะครับ ไหว้สาเน่อ สาธุ วันเราเดียวงามครับ ไหว้สาครับ สาธุ บุญฮักษาเหมือนกั๋นเน่อ ครับ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ ตั๋วน้อยมันปิ้งบ่ลำ นกยูงน่ะ มันต้องหม้อก๋างนี่ หม้อจั๊บพอดี หม้อก๋างตั๋วหลวงนี่ได้หลายคน ฮู้กั๋นหัวใค่หัวกั๋นม่วนเล่นกั๋นไปเนาะ ก็สุดแล้วแต่จิตเจตนาศรัทธา ไหนๆ ก็ได้อู้มาเถิงนี่ละ ก็ลวดอนุโมทนาตวยเน่อ เดี๋ยวก่อน ตี้เปิ้นฮอมอันกฐิน ฮอมกฐินมา สาธุเน่อ ขอบคุณตี้ร่วมบุญกุศลมา โยมแม่ปราณี พยัคฆ์ไคหับพล ร่วมโมทนาบุญกฐิน 2,000 บาท แม่ศรีทร จมฟอง 200 บาท นางสาวไพบูลย์ มูลอ้าย 200 บาท โยมนงนุช โยมสัตศักดิ์ ทองเงา 100 บาท โยมแม่จันดี วิสุทธินันท์ 2,000 บาท ป้อพัด อุ่นผูก 500 บาท แม่กิมเฮง แซ่เหยา 500 บาท แม่อำภา เสวยราช 300 บาท แม่อุ๊ยหม่อนจันดี เจริญตื้อ ต๋ำหนักแม่เฮีย 1,000 บาท แม่วลี เกษมพันธ์ 100 บาท แม่บัวผัด คำเรือน 100 บาท โยมสังวาลย์ ขัดชมพู 200 บาท แม่สุพัฒน์ เอี่ยมเจริญ 200 บาท แล้วก็มีโยมสมพิษ เปงติ๊บ ปิงติ๊บ 600 บาท โยมคณาพร ป๊อกคำ 200 บาท ป้อหนานจันทร์ ศรีสุวรรณ 500 บาท แม่จามจุรี สิทธิวงศ์ 300 บาท แล้วก็มีของตะกี้ตี้บอกไป มีของโยมป้อเฒ่าพงษ์ โยมแม่เฒ่าบัวเงิน บุญชัย โยมพลตรี โยมแสงสา เด็กชายแสงเมือง บุญชัย โยมจันต้า โยมย่ง อันนี้รวมพลตึงกฐินตึงตั๋วหนอน เป๋นเงินอยู่ 2,000 บาทถ้วนเน่อ ขอขอบคุณอนุโมทนาบุญตวย ส่วนเจ้าภาพตั๋วหนอน เจ้าภาพตั๋วหนอน ก็มีปี้หนานจรัญ ปิยะจันทร์ โดยซิวร่วมทำบุญมา 2,000 บาท ของโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ จ๋ำนวน 100 ตารางเมตร 30,000 บาท แล้วก็มีโยมอินทร์ ครูประนอม อุ่นเรือน 900 บาท 3 ตารางเมตร ป้อประเสริฐ แม่ละดี หินแปง 2 ตารางเมตร 600 แม่จันเปง ปิงพยอม ร่วมทำบุญ 600 บาท แล้วก็มีโยมณัฐพงษ์ โยมรุ่งวรารักษ์ บูรห้า ป้อเลี้ยงพงษ์ ป่าห้า บ้านป่าห้า ป่า อะไรนะ ด้านบ้านฟ้าลัง บูรห้า บ่ใจ้ป่าห้า ป้อเลี้ยงณัฐพงษ์ อันนี้เป๋นลูกเป๋นหลานหลวงปู่ครูบาเจ้าหม่อนดวงดี สืบทอดเจตนารมณ์ของหลวงปู่ กิ๋นตานไป เป๋นพิธาจารย์ตวย เดี๋ยวเปิ้นเป๋นบ้านเฮาฮ้องปู่จ๋ารย์ ยกเสาเอกกาหยังกานี่ แล้วก็มีเปิดร้านสังฆภัณฑ์ของเปิ้นตวย ก็เจริญเจริญเน่อ ได้ร่วมบุญกุศล บ่ละบ่ลืมกั๋น ฮู้จักมักคุ้น เคารพนับถือกั๋น สมัยเมื่อหลวงปู่ยังอยู่ละ ก็บ่ละบ่ลืมกั๋น นี่เป๋นลูกหลานของหลวงปู่ครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี๋ ก็มาร่วมโมทนาบุญตวย 1,000 บาท โยมสังวาลย์ ขัดชมพู 1 เมตร 300 บาท อันนี้ได้ร่วมโมทนาบุญ แล้วก็มีโยมป้อพัด อุ่นผูก บ้านกล้วย จังหวัดลำปาง ร่วมทำบุญแถม 3 ตารางเมตร 900 บาท ก็ขอบคุณอนุโมทนาบุญ ตกหล่นจะใดแจ้งตุ๊ลุงเต๊อะเน่อ ยังว่าช่วงนี้งานเกี่ยวกับเรื่องเยียะก๋าน บ่ได้เตรียมอุปกรณ์ก๋านจด โยมโทรเข้าไปร่วมทำบุญก็เลยบ่ได้จด อาจจะตกหล่น แจ้งหื้อตุ๊ลุงตวยเน่อ ของใผตี้บ่ได้ยิน เอา ใผจะอู้ตวยมีกับป้อเลี้ยงเต๊อะ วันนี้ หาแซบหมดตังบ้าน ใผฟังอยู่ตี้ไหนตังใดพ่อง มีก่อ แต่ว่ามีสาม วันนี้เหลือกับป้อเลี้ยงคนเดียว นอกนั้นไม่มีใครฟังเลย ไม่มีใครรายงานเลยเหรอ ดักปิ้ง เหลือ 3 นาที อันแม่หม่อนเป๋นหยัง แม่หม่อนจันทร์คำ โดยตึงปิ้งเข้ามาตลอด แม่หม่อนตึงฟัง นอกนั้นเราบ้านอื่นบ้านไก๋มีใผฟังแล้วกา ก็จะไปลืมกั๋นเน่อ ช่วงนี้อย่างตี้ได้หา บ่ถ้าโทรหม่อนเหย ได้ยินละ ฮู้ละ อันแม่หม่อนโทรตลอด ไอ้ตี้บอกกั๋นเหรอ แม่หม่อนตึงรายงานตลอดอยู่ละ สายตี้สอง แม่หม่อนจันทร์คำ แสงบุญ สายอื่นเหรอ ตี้อื่นเหรอ โยมแม่ตัง อะหยังก็ได้ แต่ว่า ตังเจียงดาวอีกอะ ก็ว่าหยัง ตี้โทรมาฮอม แต่ว่าตุ๊ลุงบ่ได้จดเน่อ ลืมไปละ จื้ออะหยังก็ ฮอมอะหยัง ลืมไปแล้ว เพราะว่าช่วงนี้ตั้งแต่ วันนี้ เดือนตี้แล้วมาละ เตรียม ตี้หนักใจ๋ก็คือเปิ้นจะมาประเมินผลตรวจวัดทุกซอกทุกมุม เผี้ยวกวาด ลานวัดต๋อนนี้ก็แซะสีเก่า รื้อออกปูพ่อง โอ้ มันไปกะโละๆ วันนี้อาจจะไปตังต้าน้ำปิงพ่อง ต้าน้ำปิงก็ดีแป๋ง น้ำท่วมต้าลุ มีนิมดเนาะ ญาติโยมตังหลาย เนี่ย ชีวิตตุ๊ก ตุ๊กหลวง บ่ใจ้ตุ๊หลวงนะ ตุ๊กหลวง เจริญปอน สิงห์เหนือ ว่าไง เขียนกระดาษมาโจนกั๋นเนาะ หยัง กฐินนะก้า เป๋นหยัง ไว้มาโจนกั๋นไป อันนี้เอานกยูงมาก่อนเต๊อะ แล้วก็ไปเต๊อะ เป๋นหยัง เอามานี่ก่อน แล้วก็วันสุดท้ายก็อยู่บ้านใผบ้านมัน 27 28 29 30 อยู่กรุงเทพฯ เออ ไปเป๋นสาวกรุงเทพฯแหละ เจ้า ลูกสาวอันขึ้นบ้านใหม่ อ๋อ บ่นิมนต์กา ใค่นิมนต์กา ไปกา หมื่น ตั๋วเครื่องบินมันเต็ม อันก้าตั๋วเครื่องบินตวยเหีย ถวายแหมหมื่นไปกา งานเยี่ยม งานติดเอียดเลย เจ้า เอียดเลย เออ เอา ขอบคุณนะแม่เน่อ นมัสการ บุญรักษา อนุโมทนา เจ้า เจ้า โยมแม่จันดี วิสุทธินันท์ เจดีย์ แม่ครัว เอาว่า เจ้า ฟังอยู่เน่อ เออ เจ้า บ่ต้องน้อยใจ๋ ฟัง เออ ไปเถอะนะ เออ อู้ม่วนเนาะ บ่ต้องน้อยใจ๋หรอก กับมัน แล้วกับบ้าบ่ได้ฟังนี่จม นี่ ตี้อี้บ่ต้องน้อยใจ๋ แล้วฮอมกฐินเต้าใด กฐินฮอมหรือยัง กฐิน ฮอมหรือยัง ว่างจะเข้าไปเจ้า ถ้าบ่ว่างก็บ่มาเนาะ เจ้า เจ้า เออ พอสถานการณ์กั๋นเนาะ เออ ก็นี่ถ้าว่างก็จะเตี้ยทำมุกฟังเนาะ ถ้าบ่ว่างก็บ่เตี้ยแล้วเนาะ เจ้า เออ เจริญปอน โยม ยายพะเลิน เจ้า ฟังอยู่เจ้า แต่ว่าอันได้โอนปัจจัยไปทำบุญตวยเจ้า กี่หมื่น ห้าเจ้า ห้า เดี๋ยวเน่อ 500 เจ้า ได้จดนะ จะลืม เจ้า กฐิน 200 แล้วก็ตั๋วหนอน 300 เจ้า เออ เดี๋ยวก่อน เด็กหญิงเพลิน เจ้า เด็กหญิง 61 แล้วเจ้า 61 แล้วลูก 61 แล้วลูก 61 เนาะ เจ้า เออ เออ เด็กเพลิน 600 เออ โอนมาได้ 500 กา 500 เจ้า สาธุ กฐินครับ เจ้า กฐินครับ ตั๋วหนอนเนาะ ตั๋วหนอน 300 กฐิน 200 เจ้า โอเค สาธุ บุญรักษา สาธุ เจ้า ก็เลยว่าเปิ้นฮอมสตางค์อู้หมื่น เปิ้นบ่ฮอมสตางค์อู้น้อยโดน เอ้า ว่าจะดอย เจ้า เจ้า ฟังอยู่เน่อเจ้า เจ้า ใผอยู่ตี้ไหน สันกำแปงเจ้า ร้องวัวแดงสันกำแปงเจ้า อ๋อ โมทนา สัญญาณชัดก่อ ชัดดีเจ้า นี่หยังนะ ตำพริกอยู่กะ ขะโลก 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 ตำน้ำพริก เออ เออ ดี อี้กะ ได้ยินเสียงครก เสียงเคิกพ่อง อย่าม่วนเดีย เจ้า เออ เจ้า สาธุนะแม่เน่อ เจ้า ว่าแท้ก็ตานแล้วเจ้า วันตี้ 22 เนี่ย เออ อันการปู๊นแล้ว แล้วก็มาในวังเน่อ วันตี้ 6 นะ มาตวยปี้หนานเขาเน่อ เจ้า สาธุ ปี้หนานเจ้า เออ เออ อนุโมทนา เจ้า สาธุ เจ้า เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน โยมแม่ปราณี พยัคฆ์ไคหพล มาจ้า ละเปิ้นเวลาหมดแล้วเน่อ เลยเวลาแล้ว นำรายการจากไปก่อนเน่อ วันนี้ อู้อันใดไปผิดพลาดประการใดสุมาอภัย เวลาหมดแล้วเน่อแม่เน่อ เดี๋ยวหลังไมค์เน่อ เออ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน บุญฮักษาครูบาอาจ๋ารย์ต้านเจ้าตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง